오른쪽 얼굴이 더 예뻐? 저 왼쪽이요. 왼쪽이야? 아, 언니도 왼월 사죠? 어떻게 알았어? 언니 유명하잖아요. 언니. 일로 와요. 아니, 저 상관없어요. 나도 상관없어. 상관없어. 저 왼쪽이. 멋있어요. 네? 멋있어요. 저 내일 생일 카페 가요. 생일이에요? 곧이에요. 언제? 어머 귀여워. 저희 커버곡을 무대에서 하는 게 진짜 오랜만인 것 같거든요. 그래서 내일 미스터 봐봐.